เฮ็ดนาแล้วค่ะ สวัสดีค่ะ พี่น้องเอฟซีทุกผู้ทุกคนนะคะ วันนี้ก็มาพ้อกันกับครัวบ้านของนางเย็นอีกแล้วนะคะ คือเก่าแล้วค่ะ พาพี่น้องมาเข้าป่าหาเก็บเห็ดค่ะ นี่ค่ะ เข้ามาก็พ้อเณรน้อยอยู่สี่ไข่นี่ค่ะ นี่ค่ะ อุ้ย งามคักบ่ค่ะพี่น้อง เอา เฮาไปลุ้นและติดตามกันนะคะ ว่ามื้อนี้เฮาสิได้เห็ดหลายปานใดนะคะ หมานๆ แล้วค่ะพี่น้อง บัดนี้ ไปกันต่อค่ะ นี่ค่ะ มาพ้ออีกสองอันค่ะ สองไข่ เอ้ย สองตูม หมานแล้วค่ะมื้อนี้ มีไข่ไข่หนึ่ง มันก็เกิดค่ะ มันก็เลยใหญ่ๆ เห็ดไข่ค่ะ ครึ้มจักหน่อยเด้อค่ะพี่น้อง มื้อนี้ฟ้ามันปิดนะคะ มันครึ้ม แดดบ่ออกเลย ได้เปิดแฟลชเอาแล้วค่ะพี่น้อง มันมืด มันเข้าในป่าหั่งมืดค่ะ เห็ดไข่ค่ะ มื้อนี้เห็ดขึ้นบ่หลายค่ะ ห่าง เห็ดไข่ค่ะ เห็ดไข่ เห็ดไข่หยังบ่คะนี่ เอ้ย เห็ดไข่เหลืองค่ะ แต่ว่ามันซีด ดอกใหญ่ๆ ค่ะ เห็ดไข่ อยู่เลิกค่ะ นาแหล่ค่ะ เห็ดนาแหล่ ว่าแม่นเห็ดไข่ค่ะพี่น้อง บานบักใหญ่ เห็ดนาแหล่ค่ะ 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 บานบักใหญ่ บ่รู้ว่ามันได้บ่นะคะ ได้อยู่ ได้อยู่ค่ะ นี่แข็งอยู่ เห็ดนาแหล่ค่ะ ได้หลายแล้วเด้อค่ะเนี่ย ว่ามันสิบ่ได้แกง เห็ดไข่ค่ะ ปวกจ๋อค่ะ ไม่รู้ว่าได้บ่นะคะ ได้ไหม ได้อยู่ แต่ปวกจ๋อ มันสั่นนะคะ ยังก็ได้เก็บเอาจั่งซี้ค่ะพี่น้อง นี่ แกงแล้วค่ะ แกงออกแล้ว บ่ขึ้นปานใดค่ะพี่น้อง แต่เห็ดกะบ่อนหลายบ่อนหน่อยค่ะ เห็ดไข่ค่ะ เห็ดนาแหล่ค่ะ นี่ก็เป็นผลงานของเฮาเช้านี้นะคะพี่น้อง สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามเพื่อเป็นกำลังใจให้ช่องครัวบ้านของนางเย็นด้วยนะคะ ขอบคุณที่เข้ามารับชมค่ะ